কোরআনে করিমত্তুন উগ্গা আয়াত শরীফ তেলাওয়াত গইজ্জি। ঢাকদি আবু সাব অল আছে। এই আয়াতর তর্জমান অইয়্যে দে, অনুবাদটান অইয়্যে দে, কুল্লু নাফসিন যায়েকাতুল মউত। অর্থাৎ জায়েকা শব্দ মানি মজা চখনা পড়েগা, মউতর শরাব ফান গরন ফরিবো, মউতর মজা উপলব্ধি গরন ফরিবো। এই হিসাবে বেগ্গুনত্তই মরন ফরিবো। বাংলার শিক্ষিত অলেও এই হয় যে মানুষ মাত্রই মরণশীল। যারা একবার জন্মিয়ে তারাল্লা একবার মৃত্যু আছে, আছে না নাই? যারা একবার জন্মগ্রহণ গইজ্জে, তারাল্লা একবার মৃত্যু আছে, আইজ নয় হাইল, হাইল নয় ফরশু। আল্লায় যারে যেদিনে তলব গইজ্জে, ঠিক না বেঠিক? কিন্তু এই হিসাবে দেহা যার দে, কবরর মইধ্যে যারা গেইয়্যে তারা কি আর ফেরত আইস্যে না? নয়। তইলে কবরর জগত্তান হদ্দুর লম্বা? ইয়ান ইক্কু যে চিন্তা গইল্লে দেহা যায় দে যে কবরর জগতর সামনে দুনিয়াত আঁরারে যিয়ান 60 বছর, 70 বছর, 80 বছর, 90 বছর, 100 বছর হায়াত দিয়ে, এই হায়াত্তান বলে কবরর জগতর তুলনায় উগ্গা নিয়াস ন। সুবহানাল্লাহ। উগ্গা নিয়াস ন। আলে, এই আদম আলাইহিস সালাম অইতে এই ফইজ্জন্ত হাজার হাজার বছর ধরি যারা আঁরার মুরব্বি অল গেইয়্যে গই, কেউ ফেরত আইস্যে না? নয়। তইলে এই এলাকাত বউত মুরব্বি অলরে চোগে দেইক্যিলাম, যারা আঁরার মাহফিলত বইস্যে দেরি। এডিল্লা মুরব্বি অল এহন আর ন দেইর। কিছু কিছু যারা আছে, ইতারা এহন মুরব্বি সাইজ্জে দে, এত্তে জোয়ান আছিল, দেইক্যি দে এত্তে কি আছিল? আঁর ঢাকদি যিন বইস্যি, ইউন এত্তে ফুল জোয়ান। ইয়াদে দি দাড়িয়ে দুড়িয়ে বুড়ো অই গিয়ে দে, কেয়াত্তে চোগত জুতি গিয়ে গই, কেয়াত্তে শরীলর বল শক্তি হমি গিয়ে গই, কেয়ায় নমাজ ফত্তে চেয়ারত ফরন ফরের, রুকু সইদা গত্তে হষ্ট অর, ঠিক না? তার মানি 40 বছরর ফরে বার্ধক্যতা যখন ফায়, মানুষর শরীলর ভিতরে এক্কান না এক্কান বেয়ারাম যোগ অয়, এক্কান না এক্কান বেয়ারাম যোগ অয়, ঠিক না? অত অত কঠিন জটিল বেয়ারাম যোগ অইয়েরে মউতর আগদি বউত লরহরাই দরহরাই মরন ফরে। হদে এই লরহরাই দরহরাই মরণত্তুন, হষ্টত্তুন, এই এক্কান জিনিসে ফারা দে, ইয়ান অইয়্যে দে মউত। ইয়ান অইয়্যে দে কি? বাস মারা গেইয়্যন, লরহরানি দরহরানি বেক্কিন, তুমি বাঁচি গেইয়্যো। তাই না? তইলে এই মউতে ফানা দে দে। তাই না? এবার আইয়ুন, যারা লরহরায় দরহরায়, ইতারার ভিতরে কি হষ্ট যায়? একদিনর হষ্ট যদি ফুজ্জি বেগ্গুনরে ভাগ গরি দে, কে লইবো ফাল্লা না? আজিয়া 4 দিন অইয়্যে, 4 দিনে ফাতিয়া অইয়্যে, আঁর উগ্গা ইমিডিয়েটলি বড় ভাই, আঁর বড়। ইতে এন্তেকাল অইয়্যে দে আজিয়া 4 দিন। এই জিলানি মাদ্রাসার সভা আছিল দে এদিন। ইতারা হদে হুজুর জানাজান ফরি অইলে আইয়ুন, নইলে আঁরা বরবাদ গেই, অনে ন আইলে আঁরারে মাইনষে গাইল দিবো। জিলানি মাদ্রাসার সভা। তার ভাই জানাজান ফরি আই দুঁর দি। আর অইন্যাইন্য ভাই অল আছে, ইতারা দফন গইজ্জে, ইতারাও আলেম মানুষ, বড় বড় আলেম, কে জামিয়াত আছে, কে অইন্যাইন্য মাদ্রাসার প্রিন্সিপাল। তই আঁই নিজ ভাই দে আঁই জানাজান ফইজ্জি, বেগ্গুনে হই। এতে আঁরারে বড় মহব্বত গইজ্জে, ছোড হালে মা বাপ মরি গিয়ে দে, বুকুত বান্ধি রাইক্যে, ফন্না গুন্না ফরাই, এল্লা মহব্বত গইজ্জে। বাফর ছায়া দিয়ে মোটামুটি। তে তো উগ্গা ফোয়া আলেম অইয়্যে, ফাজেলত ফরের। তে এক্কান জটিল বেরাম অইয়্যে, কিয়রে ন হয়, ইয়ান তেরে নুন অইয়্যে, যদি ক্যান্সার। তে ক্যান্সার রোগত্তুন তার মানুষ ন বাঁচে। ভিতরে খাতে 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 যেদিন খাআ শেষ অইয়্যে, এদিনে জঙ্গ ফাতে। তে হদে হায়, কেনগরি মইজ্জুম। যে যায় তারে বেড়াই ধরে। হদে আঁরে এক্কানা আজমির শরীফ নিলে কেনে ভালা অই যাইতাম ভালা। হদে আঁরে এক্কানা, মানে তেই গফাগফি যিয়ান গইত্তো আর কি। মঅতরে ডরাইয়্যি দে হোদে, কেনগরি মইজ্জুম, কেনগরি মইজ্জুম, আঁরে এক্কিনি বেড়াই ধরো না, আঁই কেনগরি মইজ্জুম, এন হইতো। তই আইয়ুম। তো আঁই মাদ্রাসাত, আঁই বাঁশখালীত্তুন আইস্যি দে রাতিয়া 4টা বাইজ্জে। আইয়েরে এক্কিনি ঘুম গই, সকালে মাদ্রাসাত যঅন ফরে। মাদ্রাসাত গিয়েনে আঁর উগ্গা জেঠতো ভাইয়র ফোয়া বিএসসি বিএড। তে হদ্দে, অনর বড় ভাই তো বেশি নরম অই গিয়ে, অনে এহন যাইলে উরক্কা চাইয়ো। হদ্দে, হতে গত রাতিয়া। তা আঁই বাজার সাজার গিন লই আইয়েরে ঘরত রাখি, আঁই হই যে আঁর বদ্দা বলে নরম অই গিয়ে, চাইতে ন যা না? হদ্দে হই আঁরারে তিয়া খবর টবর ন হয়। এনে আঁই এ দূরত খরচ গিন লই বাইর অই, গত খরচ দিন আছে ইন লই। রাস্তার উঅর নাম্মি দেরি আঁর গেইটটান মেলি। এনে আঁর ভাইফুত আই হদ্দে, বাবা, আঁর বাবা যে মারা গিয়ে। তা আঁই যাইয়েরে তেঁইরে গরম গরম ফাই। দেইলাম দে চোখ দুনুয়া খোলা, মেলা। তহন আঁই ফোয়ালরে হইলাম যে কি, সোজা গরো, আত উজু গরি দঅ, ঠেংগিন উজু গরি দঅ, এই গেইটটা দি দঅ, ও, বুইজ্জো অইলে, বুইজ্জো অইলে গেইটটা দি দঅ। চোক্কুন হাডাই দিলাম, ফোয়ালত্তু তো বুদ্ধি নাই, গুরা ফোয়া। এক্কান গামছা দিয়েরে আঁই সুন্দর গরি ঠোঁটটুন হাডাই দি, যাইমুরে মাথার লয় এক্কিনি বাঁধি দিলাম, যাতে গাল টাল আগরি ন যায় ফানিরে। ইয়ান যারা মঅতর বিছানাত থাইবেন, ইন বেগ্গুনত্তু দরকার। ইয়ান জরুরি ভাবে গরিবেন ইভাবে। বেগ্গিন সুন্দর গরি দি গোসল দিয়াইলাম উগ্গা, গরম গরম। গোসল দিয়াইয়েরে ভিতরে শোয়াই দি, বেক্কুনে কোরআন শরীফ ফরের, পার্শ্ববর্তী ঘরত আঁরা দুয়া ভাত খাইতো ডাইক্কি। ভাত খাইতাম গই, তো হদ্দে ভাই, বেচারা হদ্দে আ ন গইল্লো, হডইল্যা ফাখানা ফেস্রাব ন গইল্লো, এই চোখ দুনুয়া গোলাইতে গোলাইতে আপসি আপ এন্তেকাল অই গিয়ে। তহন আঁই এত্তুন উগ্গা হাদিস শরীফর হতা মনত ফইজ্জে। হাদিস শরীফ কি? হয় যে আজরাইল মঅতর বিছানাত যহন আইয়্যে, জান কবজ গরিবেল্লাই, দাগদি ফাগদি যারা আছে, হনেকায় আজরাইলরে ন দেখে, একমাত্র যার জান কবজ গইত্তো আইয়্যে তে দেখে দে। না? তহন আজরাইল বলে বদকার অলর হাছে আইয়্যে যে, এন উগ্গা ভয়ানক চেহারা লইয়েরে, এন উগ্গা ভয়ানক চেহারা লইয়েরে বদকার অলর হাছে আইয়্যে। তহন আজরাইলরে দেহনর উয়ারে উয়ারে ডরে আ গরি গাল মেলি ফেলায়, আ গরি। হঠাৎ উগ্গা বাঘ ফইল্লে অনে ন ডরাইবেন? দুরুবা ন মাতো কো। উগ্গা বাঘ সামনে ফইল্লে ন ডরাইবেন? আ গরি গাল মেলি ফেলায়। এডিল্যা আজরাইল এত বড় ভয়ানক সুরত লইয়েরে আইয়্যে দে, আ গরি বলে গাল মেলি ফেলায়। আচ্ছা, দাগদি যারা বইস্যি, ইতারা যদি আজরাইল দেইখতো, এইবারে ফালাইয়েরে ধাইতো না ন ধাইতো? ধাইতো। ধাইতো। এতাল্লাই আখেরাত শুরু অয় দে মঅতর বিছানাত্তুন। যেবার হাছে আইয়্যে আজরাইল, ইবা ছাড়া আর কেউ ন দেখে। ইবা ছাড়া আর কেউ ন দেখে। তহন আ গরি ফেলাইলি, আজরাইলে বলে উগ্গা টেডা, উগ্গা টেডা গালদি গলাই দে, দিয়েরে ইবা ফেট ফইজ্জন্ত ফোঁছায়, ফোঁছাইয়েরে আজরাইলে ডাইল গুঁড়ো দে এডিল্যা গুড়ি ফেলায়। ডাইল গুড়োনি হদিন কেডা কেডা ন আছে না? এডিল্যা গুড়ি ফেলায়, গুড়ি ফেলাইলি শরীরর ভিতরে যেতিগিন রগ রেশা আছে, বেগ্গিন ছিঁড়ি দিলি, জান ইয়ান বলে অঁসই যাগই, এলা টেডা টানিয়েন্তে, জান ইয়ান টেডার লয় চলি আইয়্যে, চলি আইলি, তারা তহন অয় কি, বলখত গরি বমি গরি দে, গালদি বমি বাইর অয়, এবং অথবা আজরাইলে এডে চাবাচাবি গইজ্জেল দে, গুট্টিল দে, এ কারণে ফাখানার রাস্তা দি ফাখানা বাইর অয়, ফেস্রাব বাইর অয়। এতাল্লাই মরনে কে আগে অর পিছে কিতাবত লেখার দে, বদকার অলর জান যাইবো দে গালদি, অথবা হাছারা রাস্তা দি জান যাইবো দে, ফাখানা গরি দিবো, ফেস্রাব গরি দিবো, গালদি জান যাইবো। বদকার অলর ইয়ান এই দে আলামত। আর নেককার অলর হাছে আজরাইল আইয়্যে দে এমন সুন্দর নুরানি সুরত লইয়েরে, আজরাইল আইয়্যে দে, এই আজরাইলর নুরানি সুরত ইয়ান চাইতে চাইতে এত গম লাগেদ্দে, এত ভালা লাগেদ্দে, চোখ দুনুয়া বলে খুলতে খুলতে আর মেলিবার জাগা ন থাকে, চোখ যেত্তে মেলি ফেলায়, তখন আজরাইলে বলে উগ্গা ফুল লই আইয়্যে আঁরে, এই ফুল দুনু ফুল লই চোগর উদ্দি আঁড়াইয়েরে নেতো গই, আস্তে গরি জান্নান খুঁজে গই দে। ডাগদি ফাগদি যারা আছে, তারাও হইত ন ফারে দে জান গেইয়ে গই দি, চোখ মেলি লইয়ে দে, মনে গরেদ্দে ভাই এখনো ফইজ্জন্ত ফলানা আছে ফাল্লার, অথচ কয়েকক্ষণ মিনিট আগে জান লই গেইয়ে গই। বড় গরি হঅ, সুবহানাল্লাহ। এতাল্লাই নেককারর জান যাইবো দে চোগুদি। ও ভাই, এই মনে রাইক্কো। নেককারর জান যাইবো দে হোনদি? চোগুদি। আর বদকারর জান যাইবো দে গালদি, নাকদি, বা যিন্দি যিন্দি ফড় আছে, ফড় বেগ্গুনদি। তৈয়ারি লও, ও ভাই, কবরর জগতর সামনে দুনিয়ার হায়াত ইয়ান হায়াত ন, উগ্গা নিয়াস বুলি হদ্দে। তৈয়ারি লও বেগ্গুনে। তৈয়ারি লঅন দরকার আছে। তা আইজকে ফাইত্তাম ন। যেদিন ডাক দিয়ে এদিন যন গই ফরিবো। এলা, এই এক্কান বুঝিলেন মওতর বিছানত, ইয়ান ফাইলেন দে মওতর বিছানত। তইলে আজরাইল আইবো না ন আইবো হঅ? এইয়ান কোরআন শরীফে হদ্দে, মরন ফইল্লে তো আজরাইল আইবো। তো মরন ফরিবো দে ইয়ান তো মিথ্যা ন। কুল্লু নফসিন যায়িকাতুল মাউত। প্রত্যেক নফস এন্তেকাল অন ফরিবো। এন্তেকাল অই গেলি, এলা আঁরা বেগ্গুনে ইবারে সুন্দর গরিয়েরে, এই আঁর ভাই ইবারে আঁরা বেগ্গুনে সুন্দর গরি গোসল দেয়াই, সংক্ষেপে হইজ্জেরি, কফন ফরিধান গরাই, কবর তৈয়ার গরিয়েরে, এলা খাইট্টার উঅর লই, আঁরা বেগ্গুনে হইদ্দি, চলো ভাই, ইবারে লইয়েরে চলো। চলিবা দে আঁসা, আর নিযাবে নিযাবে ন চলিবা ক্যা? যিবা মারা গেইয়ে, ইবার বলে পঞ্চ ইন্দ্রিয় যেতিক্কিন আছে, বেগ্গিন বন্ধ অই যায়, চোখ বন্ধ অই যায়, গাল বন্ধ অই যায়, বেগ্গিন বন্ধ অই যায়, নাকর নিয়াস বন্ধ অই যায়, বেগ্গিন বন্ধ অই যায়। শুধু এক্কান জিনিস খোলা থাকে, ইয়ান অইলদে হান্দনওয়ান মইয়তর খোলা থাকে। বড় গরি হঅ, সুবহানাল্লাহ। কিতাবত আছে দে, মইয়তর সমস্ত শক্তি বেগ্গিন ধ্বংস গরি দেয়া যায়। এক্কান শক্তি থাকে, হানর ফট খোলা থাকে, হান্দিয়ারে হনে কি হঅর ন হঅর, বেগ্গিন মইয়তে শুনে। এতাল্লাই মইয়তরে যেত্তে নাকি আঁরা খাইট্টার উঅর লই, তো হইদ্দে ভাইরে ভাই, এহন তোঁয়ারে কবরত শুয়াই দিলে, এডে দুয়া ফেরেস্তা আইবো, দুয়া ফেরেস্তা, মালাকানে আসওয়াদানে ওয়া আজরাকানে, দুয়া ফেরেস্তা আইবো, ভয়ানক ফেরেস্তা, ইনো ভয়ানক বলো। দুয়া ফেরেস্তা আইবো, ভয়ানক ফেরেস্তা। ও ভাই, তোরে নামাজ হতিন ফইজ্জিলি ইন ফুছর লইতো ন, রোজা হদিন রাক্কিলি ফুছর লইতো ন। ও ভাই, তোরে হজ গইজ্জিলি নে ইয়ান ফুছর লইতো ন, তাহাজ্জুদ ফইজ্জিলি নে ইয়ান ফুছর লইতো ন। অর্থাৎ আমলর প্রশ্ন গইত্তো ন, ইমানর প্রশ্ন গরিবো। কির প্রশ্ন গরিবো? ইমানর প্রশ্ন গরিবো। মান রাব্বুকা ওয়া মান নাবিয়্যুকা ওয়া মা দীনুকা। সুবহানাল্লাহ। ইন ইমান ন? ইমানর প্রশ্ন গরিবো দে। কবরত প্রশ্ন কির গরিবো দে? ইমানর প্রশ্ন গরিবো দে। তরে ও ভাই, ইমানর প্রশ্ন গইল্লে ও ভাই রে, তুই যদি এই তিনুয়া অন্তত পক্ষে জোয়াব দি ফেলাইত ফাইজ্জস দে অয়, তইলে ভাইরে ভাই, তুই কিয়ামত ফইজ্জন্ত ফাস। কবরর মইধ্যে শাস্তি পাতি ন, শান্তি পাবি। ও ভাই, হাশর নশর বেগ্গিন তোল্লাই খোলা। এই কবরর ফাঁসা নেই, আগাগোড়া ফাঁস দে ইয়ান বুঝা যায়। বড় গরি হঅ, সুবহানাল্লাহ। কবরত ফেল গইল্লি, হাশরর মাঠত ফাস গরিবে দে ইয়ান হনো কিতাবত নাই। মোটামুটি বুঝিলে তো তোর ফেল শুরু অইয়ে দে। এডে আপিল গইল্লে আর ফাইতা ন। ইসাব আলী মকদ্দমা ন ফাইলে, কোর্টত ন ফায়। ঘুষ-টুস দিয়েরে লইলে লদে, এনে আইনগত ফইল্লার কোর্টর রায়, অক্কল কোর্টর রায়। তাই না? ফইল্লার বিচার শুরু অয়। আবার এতাল্লাই তোরে আঁরা বেগ্গুনে তলকিন গরি দি। আবু দাউদ শরীফর হাদিস। এক্কা দুরূদ শরীফ, সালাওয়াত। গরম গরম আইনে না, গরম গরম আইনে না। আবার লাইও না, আর বাজি তারা, এই বেক্কা রাখো। আবার ইতারার চেহারা দেখি দে বড় গম লাগে। তুঁই বালা, ইবারে বদদোয়া দিম, ইবা চোখ খাই ফেলে। সালাতু ইয়া। ওবা, হতা গেল বুঝছো? ও ভাই রে ভাই, এই সুয়ালর জোয়াববান আঁরা তোরে শিখাই শিখাই লই যাইতে। বেগ্গুনে মিলিয়েরে, এই আবু দাউদ শরীফর হাদিস। লাক্কিনু মাউতাকুম। মাইয়তরে তলকিন গরি গরি লই যাও। ইবা কি? আল্লাহু রাব্বি মুহাম্মদ নবী, আল্লাহু রাব্বি মুহাম্মদ নবী, আল্লাহু রাব্বি মুহাম্মদ নবী। সুবহানাল্লাহ। ফতি হরে হরে সাল্লাল্লাহু আলাইহি। কিতাবত লেখেদ্দে, মসলা বুঝাই দির। আজি এগেছা আমলর ওয়াজ গইজ্জুম দে। আঁই আকিদার ওয়াজ গইল্লে কিয়ত্তে ফরাই বিলে হর। আজি ন ফরাই বানির। এক্কা দুরূদ শরীফ ফরো, সালাতু ইয়া। ও হতা গম গরি খেয়াল গইজ্জো। আঁরা ইবারে লই যেতে সময় আল্লাহু রাব্বি মুহাম্মদ নবী হইলে, ফত্যি হরে হরে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ধরন আজিয়ার এই মজলিস, এই মজলিসর মধ্যে যদি আঁই 1000 বার মুহাম্মাদুন নয়, একবার সাল্লাল্লাহু হইলে যথেষ্ট। এই মজলিস। আর বারবার যদি কেউ মহব্বত গরি সাল্লাল্লাহু হইল শুনদে, ইয়ান অইলদে আফজলিয়ত। আরে বাজান, কিন্তু মজলিসর হক একবার হইলে যথেষ্ট। আর মাইয়তরে লই যেতে এই মজলিস পরিবর্তন দে, আরে যেতে মজলিস পরিবর্তন ন, ইন গোড়া গোড়া কিতাব হই দি, মৌলভী অল বেগ্গুনে মনে রাইক্কো। মজলিস পরিবর্তন দে, এতাল্লাই এই আঁরাত্তে 5 খাই 10 খাই গেলে, বেগ্গুনর পক্ষত্তুন একজনে যদি ডঁর গরি আওয়াজ দিয়েরে হয়, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, বাস, বেগ্গুনর পক্ষত্তুন হক আদায় গিয়ে। এতাল্লাই, এতাল্লাই হইবে দে, আল্লাহু রাব্বি মুহাম্মদ নবী, আল্লাহু রাব্বি মুহাম্মদ নবী, আল্লাহু রাব্বি মুহাম্মদ নবী। ওই হদ্দুর গেলে হইবে দে সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তইলে ইয়া মাইয়তল্লাই উফরে না ন? কারণ রসুলর হদ্দে শিখাই দঅ। লাক্কিনু মাউতাকুম। মাইয়তরে তলকিন গরো। এর ফরেও আঁরা যাতে ভাইয়রে কবর দি ফেলাইলাম, এর ফরেও যাতে ভাইয়রে দফন গরি ফেলাইলাম, দফন গরিবার সমত হইদ্দে, ভাইরে ভাই, মিনহা খালাকনাকুম, তোরে এই মেডি দিয়েরে আল্লায় তৈয়ার গইজ্জিল ভাই, ওয়া ফিহা নুঈদুকুম, এই মেডির ভুতর তোরে ভাই আঁরা আবার ঢুকাই দির, ওয়া মিনহা নুখরিজুকুম তারাতান উখরা, এই মেডিত্তুন তোরে আল্লায় আবার যেডিল্লা শুয়াই দির, এডিল্লা তুলিবো দে, বড় গরি হঅ সুবহানাল্লাহ। যেডিল্লা শুয়াই দির। বউত কেন হয় না, মেডির খাইয়া মেডিয়ে খাই ফেলাইবো, মেডির খাইয়া মেডিয়ে খাই ফেলাইবো, খাই ফেলাইবো। খাই দে, এর একবারে মেডি বানাই ফেলাইবো। কিন্তু আল্লাহত্তে ক্ষমতা আছে দে, তোঁয়ারে যেডিল্লা শুয়াই দিয়ে, যেডিল্লা সুরমা দিয়ে চকুত, যেডিল্লা কফন দিয়ে, যেডিল্লা কফনর কাপড় দিয়ে, এডিল্লা টাটকা কফনর কাপড় সহ অদে অদে তুলিবো, বড় গরি হঅ। ইয়ান লেখেদ্দে হডে, তফসিরে বায়জাবীর এবারত, ইআদাতুশ শাই আসহালু মিনাল ইবতিদা। আল্লাহত্তে হনো জিনিস ফইল্লা তৈয়ার গইজ্জে দে, ইয়ান দ্বিতীয়বার তৈয়ার গইত্তে হষ্ট অইতো ন। হয় না? ইআদাতুশ শাই আসহালু মিনাল ইবতিদা। আল্লায় আঁরা অনরে ফইল্লা যেডিল্লা তৈয়ার গইজ্জে, এডিল্লা আবার কুন ফায়াকুন যাইবো, কেন না? আল্লাহর ইয়ান কুদরত না? হ্যাঁ। কিন্তু বলো, তিন বিশ্বাস আছে না? এতাল্লাই তারা মরিলে মাত্র দলা মশা গরি দে। আঁরা মেলি দিনি, তারা দলা মশা গরি দে। ওই আম গাছর ফালকির ভিতরে আড়ি ফেলে। এডে আম গাছর ফালকি ভিতর যাইতে গলাই দিয়ে, এলা, এলা, প্রিয়জন কুন্নে বেরে তোঁয়ার? ফইল্যা উন্নান দিবে দে তোঁরা আন্দারে। তোঁরা বেরে কি? এলা 12-13 বালতি আইন্নি কেরাসিন, টইন। এনে জুরুত জুরুত মারের, হরি বল, হরে কৃষ্ণ মারের গুতো। এ গুতোইতে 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 আঁডু কইলজা বেগ্গিন ফুরিয়েরে যতন চাই ন, এতন তো কেরাসিন মারের। এতন এনে দুবু তো হমন যে 10-20 হাজার টিয়ার কেরাসিন লাগে তো। আল্লাহ আঁরারে কি সুন্দর ধর্ম দিয়ে দে। আল্লাহ আঁরারে কি সুন্দর ধর্ম দিয়ে দে। ওয়াল বা'সি বা'দাল মাউত। আঁরারে আল্লাহ আবার তুলিবো। সুবহানাল্লাহ। আইয়া মুরব্বি, কি হইতাম চাইলাম, যেত্তে নাকি ভাইয়ুরে আঁরা লইযাইর, লইযাইতে সময় তলকিন গইজ্জি গইজ্জি, হবরর ভুতর শুয়াই দেওয়ানর ফরে 40 কদম আই গেলে ফেরেস্তা দুনু আইবো। এহন উগ্গো আল মসজিদর ইমাম, যেবে তত ফছন্দ অইয়েরি। এডিল্যা উগ্গো সুন্নি জমাতর আলেম দি দুঁরিবে, হবরত দুঁর দিবো। দুঁরি যাইয়েরে শাহাদত আঙ্গুলি হবরর ফিডে বুগুর দিয়েরে ওইবারে শিখাই দের আবার, রব্বি আল্লাহ, অথবা আল্লাহু রব্বি, মুহাম্মদ নবী। যেডিল্যা গরি হইতারো, যে যেডিল্যা এবারত জানো গরি, এডিল্যা এবারতে শুধু আল্লাহ আর রসুলর ফরিচয় দঅন ফরেদ্দে। না? তলকিন ইয়ান কঠিন কই? ও ভাই, আঁই ফাইত্তাম ন। হযরত সুলাইমান আনসারী সাব লই ইগান হইলে তো। দুঁরি যাইবে। যে মাত্র শাহাদত আঙ্গুলি হবরত দে, রব্বি আল্লাহ, কুল রব্বি আল্লাহ। এনে ডাক দিবে। ইবে উনের, ইবে উনের। তার মানে কিয়া? আঁরার ভাই অলে যদি হনিক্কায় ফরীক্ষা দে, মেট্রিক ফরীক্ষা, এই বছর ফেল গইল্যে তারফর বছর, তারফর বছর ফেল গইল্যে তারফর বছর, তারফর বছর ফেল গইল্যে তারফর বছর। জিন্দেগি ভর ফরীক্ষা দিবার সুযোগ আছে না নাই? আছে। কিন্তু অ ভাইরে ভাই, ফরীক্ষা এনত ফেল গইল্যে আর ফরীক্ষা দিবার সুযোগ নাই। এতাল্লাই এই ফরীক্ষানর মইধ্যে চেষ্টা গইত্তো হদ্দে নবীয়ে ফাস গরাই দে রে ভাইরে, ফাস গরাই দে, বড় গরি হঅ সুবহানাল্লাহ। শুধু ফাস গরাই দিবি দে ন, জানাজার নামাজ আদায় গরিয়েরে হইবে দে, এই মানুষ্যুয়া কেন আছিল? বা ডঁর গরি হঅ না, এই মানুষ্যুয়া কেন আছিল? ইয়ান হাদিসত নাই? উযকুরু মাহাসিনা মাউতাকুম। তোঁয়ারার উগ্গা ভাই যদি মারা যায়, তোঁয়ারা ভাইয়ে ইবার ফক্কে ভালা সাক্ষী দিয়ো, ভালা আছিল হইয়ো। কিয়া? যেত্তে বেগ্গুন মিলি ভালা হইয়্যে, লামকানর খোদায় বলে কুদরতি জবানত আঁসি ফড়ি গিয়ে। ডাক দি হদ্দে, জিবরিল, দেইক্কোন না, তারার ভাই ইবা ভালা আছিল না খারাপ আছিল, তারা বেগ্গুনে জানে। কিন্তু তারা যেত্তে ইবারে হসুর বেড়ায় গিরা গাট্টা বাঁধিয়েরে আঁরে গছাই দে, এই সমত তারাত্তে ডর আইস্যে দে, আরে আঁর ভাইয়রে খারাপ কইলি, আল্লায় মাইত্তে মাইত্তে কবরর মইধ্যে বেশি শাস্তি দিবো। এতাল্লাই বেগ্গুনে মিলি কইদ্দে, খোদা রে খোদা, আঁরার ভাইগো বড় ভালা মানুষ আছিল। আল্লায় হদ্দে, ফেরেস্তা, যাচন, আঁর বন্দা বেগ্গুনর জবান ইয়ান আঁই খোদার কুদরতর কলম অই গিয়ে গই। ওরে লেখি দে রে, ইবা ভালা মানুষ। বড় গরি হঅ সুবহানাল্লাহ। ইয়া কি আঁরা ক্ষতি গইল্লাম না? না লাভ গইল্লাম? আচ্ছা, আঁর ভাইয়ে ইবারে যদি কবরর মইধ্যে মারেও, আঁরা ভালা হঅনর ফরেও মারেও, তারফরে আঁরা ভালা কা হইলাম, ইয়ানর লাগি আঁরারে উল্টা শাস্তি দিবো না? আঁরারে হদ্দে গেছে ভালা হঅ, কি হঅ? তইলে আঁরা হাদিসর আমল গরিত ফারি না ন ফারি? ওয়াবি অলে হদ্দে, এই মানুষ কেন আছিল? হদ্দে মরণর আগে যেঁতা আছিল। তা এসো, তইলে ইতা হাদিসর ইনকার গইজ্জে না? অয় না? ইনকার ন গরে? তে এই যে তারা দেখাই দি, আঁরা তো সুন্নি ভিতর হঠাৎ সেটিং সুন্নি আছে। আছে না নাই? এই বিয়া গাইল দে, এই বিয়া গাইল দে। ওডা গাইল দিয়ে দে নাই। আঁর ডইল্যা আর উগ্গা ফাবি নে ওডা। ফুরো চট্টলা, মইল্যে দিন হবি দে ওডা। মইল্যে দিন হবি দে ওডা। আর উগ্গা। ইতে হাদিসর বিরুদ্ধে যা ন গরে? তা আঁই হাদিসর ফক্ষে হইলাম তো। তা ক্ষতি কি গইল্লাম? কথা ঠিক না? ঠিক। আইয়ো, হাদিসর ফক্ষে গইল্লাম দে। এক্কা দুরূদ শরীফ ফরো, সালাতুন ইয়া। مدینہ ہمیں پہنچا دے خدایا، کہ دیکھو خوب دربار محمد، صلاۃ یا۔ আজিয়া এক্কান হতা আঁই অনরারে হইজ্যি, অনরা তো বেগ্গুন পাক্কা সুন্নি, অলি আল্লাহর মহব্বতর মানুষ, অলি আল্লাহর বোঁতলর মানুষ। খোদার কসম, অনরার ডইল্যা ভাইগ্যিত্তা মানুষ উরা রাঙ্গুনিয়াত নাই। না বলো কিয়া? অলি আল্লাহর ছায়া তলে, অলি আল্লাহর গারুয়া ভুতর এই খাহলির মানুষ অল আছে ন? খালি আঁসা আঁসাই অলি আল্লাহরে যদি ভালাবাসা রাখন, এই অলি আল্লাহ অনরারে ছাড়া বেহেস্ত যাইতো ন। এই এডে যেদ্দুগুন আল্লাহর অলি আছে, ইন অনরারে ছাড়া বেহেস্ত, অনরার লাই বড় এক্কান উসিলা অইয়ে। অনরা ফখর গরিত ফারন। বা উগ্গা মন্ত্রীর লই ভালাবাসা থাইলে, বউত জনে দুনিয়ার মাঝে ডুয়াব লয়। কিরা ওডা, পুলিশ ডুয়াবে না? দৌড়া। পুলিশ, আলা মন্ত্রীর লই লাইন। এই তো পুলিশরে ডরায় না, ইয়া। কে লাইন ভালা আছে দে। আইয়া। তা আঁরার লই যদি অলি আল্লাহর লাইন থাকে, আঁরা কি কিয়ামতর পুলিশরে ডরাইয়ুম না? দৌড়া, আতে কাঙ্গালি সাব আছে। দু বেডা আতে সুলতানুদ্দিন বাদশা বাবা আছে। দু বেডা আতে চাইর পীর আউলিয়া আছে। আসলে অনরা ভাইগ্যিত্তা না? অনরা ভাইগ্যিত্তা, ইয়ান শুকুর গইজ্যো। আর ইয়ান শুকুর গইজ্যো। আইয়ুন আবাজি হই। তিয়ান ওয়াবি অলে হাদিসর ইনকার গইল্লো দে। মানে মরণর আগে যে তাসিলি তিয়ান ঠেস মাইল্লো দে। অয় না? আচ্ছা। তো আচ্ছা, ইতে দে হর, মরণর আগে যে তাসিল, ইতে সুন্নিল্লা হইয়ে দে না, ইতার আবার ইতার বল্লাই ন হইয়ে? তে ইতার ফুয়া ইতার লাইনিলে হইবো। তে আঁই ইতার ফুয়ারে শিখাই দিই দে, ওয়াবির ফুয়ারে, না বলে তোর বাফ স্লোগান আছিল, মরণর আগে যে তাসিল। তুই হবি দে আঁর বাফ মরণর আগে বেরাইম্মা আছিল। তোরা এক এক স্লোগান বানাছ না? আঙ্গুরি। ইন হনো হতা? আজি গুলজারে মদিনার মাদ্রাসা দিয়া যদি খিল্লে, ইতারা যিন বেয়াদবি গরের, ইনর মুখালেফ শিক্ষা দিবেন। না? আইয়ো। আইয়ো। এলা, আঁর ভাইয়ে বেরে, আঁরা যেত্তে সাক্ষী দি, ইয়ান বলে আল্লাহর কুদরতির কলমে গেইয়ে, আঁরা এডিল্লা সাক্ষী দিবার লাই হাদিসে বয়ান গরেদ্দে, উযকুরু মাহাসিনা মাওতাকুম, মইয়তর ব্যাপারে এই মানুষ্যুয়া জুয়া খেলা খাইয়ে, এই মানুষ্যুয়া তাস খেলা খাইতো, এই মানুষ্যুয়া মদ খাইতো, জুয়া খাইতো, গু খাইতো, মুত খাইতো, মাগি ফাট্টি ফরি থাইকতো, এই ইন কিয় ন হইবে, ইন কিয় ন হইবে। জানাজা যেত্তে ফইজ্জো, আবার জানাজার ফরে হারাফ কিল্লা হইতো? জানাজা ফইজ্জো দে আর কি হইয়ো? الثناء لله تعالى والصلاة على النبي صلى الله عليه وسلم، الدعاء لهذا الميت। আল্লাহ, আঁরার ভাই ইবা মারা গিয়ে দে, ইবার লাই আঁরা বেগ্গুনে দোয়া গইত্তাম ফারছি দে, বড় গরি হও সুবহানাল্লাহ। দোয়া মানে ফক্কে না রে? হ্যাঁ? তখন মরণর ফরে বিপক্ষে হইলে কর। জানাজার ফরে আবার মরণর আগে যে আছিল, তুই হত সিটিং মুনাফেক। এত্তিরে হলি দি, জানাজা ফরি এত্তে ফরলি, ইবার লাই الدعاء لهذا الميت হলি। আবার মরণর আগে যে আছিল, এনে তিয়ে বুতু তুই দুডইল্যা হতা হলি দি, তুই মুনাফেক নয় নে? সুন্নি অলর কাছে হাদিস কুরআনর বারা কিচ্ছু নাই। না বলে কে আঁই অনরে হই। ইমানর পক্ষে দাওয়াত দিয়ে দি শেরে বাংলা সাব জিন্দেগি ভর। রসুলে পাক শুরুতে মানুষরে ইমানর দাওয়াত দিয়ে দে 13 বছর মক্কা শরীফ, 10 বছর মদিনা শরীফ যাইয়েরে আমলর দাওয়াত দিয়ে দে। নামাজ ফরো, রোজা রাখো, হজ গরো, যাকাত দিও, ভালা কাম গরো, ইন মদিনা শরীফ কইয়ে দে। মক্কা শরীফ শুধু ইমানর দাওয়াত দিয়ে দে, ইমান আনো ভাই। من قال لا إله إلا الله فدخل الجنة। শুধু ইমান আনিলে বেহেস্ত যাবি গই, বড় গরি বল। এত রোজা, মক্কা শরীফ রোজা আছিল? মদিনা শরীফ যে রোজা। আরে, তাইলে ইতারা রোজা ন রাখি মরি গিয়ে দে, দোজখত যাইবো তারা? আমলর দাওয়াত গরে, তাইলে আজিয়া আমলর ওয়াজ গরইন্যা অলরে, আঁর ভাই অল হদুনে ভালা হয়, ইতারা ভালা, ইতারা ভালা। ওরে ইতারার আমল কবুল অইবো না ইমান ন থাইলে? ইমান ন থাইলে আমল কবুল অইবো না? তে ইমানর কথা তো আগে, আমলর কথা পরে না। আজিয়া শফি হদ্দে, লালদিঘির পারত যারা ইয়া নবী সালাম আলাইকা ফরে থিয়াই থিয়াই, ইতারা বেগ্গুন কাফের। এই 7 তারিখ কই দে শফি। না? তে ওয়াহাবি অলে তো ন কইল দে, এই মানুষ সব বুড়ো অই গেল গই, 80-90 বছর বয়স, এডিলে বিতর্কী কথা কিল্লা কও? ইয়ান ওয়াহাবি অলে ন কইল। না? শুয়রর গোস্ত কইল, তবরুক গরে, তাও ন কইল। আবার আবু লাহাবর সুন্নত হর, তাও ন কইল। আবার এই আঁরারে মাজার পূজারি হর, দুর্গা পূজা হর, তাও ন কইল। ইতারা ওয়াহাবি অলে ইতে যিয়ান হর ইয়ান মানে। আর ইয়ানর জোয়াব দিলে আঁরা সুন্নি ভিতর হদে ন করি বেগাইল্লি, বেগাইল্লি। ওডা, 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 আঁই মইল্লি গাইল দইন্য ফাতি ন। তোরা এডে ন, গুলজারে মদিনিয়ান তার বউত তলে। গোডা চট্টলাত বয়ানি ছাড়া হইন্যা নাই দিয়ার। সালাতুন ইয়া। হাবিবে কিবরিয়া নূরুন আলা নূর, শাহে আরদ ও সামা নূরুন আলা নূর, সালাতুন ইয়া। এলা ভাইয়রে দফন গরি ফেলাইলাম, মসলা খেয়াল গইজ্জো, এলা ভাইয়রে দফন গরি ফেলাইলাম। দফন গরনর ফরে ফেরেশতা দুনু আইস্যে। ও, হন দুনু আইস্যে? এ দুনু আইস্যে। আইয়েরে হর, মান রাব্বুকা? লা আদরি। আঁই ন জানি। ওয়া মা দীনুকা? লা আদরি। আঁই ন জানি। আবার হদ্দে, ওয়া মান নাবিয়্যুকা? লা আদরি। ইয়া বেগ্গিনে ন জানে কইয়ে দে। কি কইয়ে দে? ন জানে কইলে ফিল ন গরে? আবার জান মাতো না, ফিল ন গরে? ফিল গইজ্জে। তে ফেরেশতা উগ্গুয়ারে উগ্গুয়া হদ্দে, ভাই, তিন্নো সুয়াল গইল্লাম ভাইয়রে, তিনুয়া সুয়ালর মইধ্যে ফিল। তে এহন আঁরা আর কি গইজ্জুম, আর কিছু গরনর নাই। তইলে লেখি দে, ইবারে কবরর শাস্তি শুরু অই যক। কবরর শাস্তি। আর উগ্গুয়া কথা গরি দুয়া দুয়া গরো। ইয়ান হন নবীর উম্মত হইত ফারো নি? ইয়ান হন নবীর উম্মত হইত ফারো না, যে নবী কবরত থাইয়ে? এহন যদি নবী ইবে কবরত থাইয়ে, যদি নবীরে দেখিয়েরে ইবে ফাস গরি ফেলাইয়ে দে অয়, তইলে বুঝিবি দে আঁরা দুনোজনর বাতি ফাটাই ফেলাইবো। এন হইতে বলা, আঁর নূর নবী কবরর মাঝে তশরিফ আইন্নি। তশরিফ আইন্নি, ডান্ডা গরি। তখন ফেরেশতা দুনুয়াই মইয়তরে শরীর দে এত্তুন বোয়াইয়ে, মইয়তরে এক কেজি বোয়া গরাইয়ে। বোয়া গরানোর ফরে হদ্দে, ভাই, তুঁই তো বেগ্গিনিত ফেল গইল্লা। এহন এক্কান ওয়েটিং লিস্টিত নাম অইলো, আইয়েনি চাই। চাই, ইয়ান দি তুঁই ফাস গরিত ফারো না। ইয়ান দি ফাস গরিত ফাইল্লে আগাগোড়া কবরর জগৎ ফাস, মিজানর ফাল্লাত ফাস, ফুলসেরাতত ফাস। ভাইরে ভাই, আশা গরিবে দে তোঁয়ার ডেন আতর মইধ্যে ওরে জন্নতর সার্টিফিকেট আই যাইবো, বড় গরি হও সুবহানাল্লাহ। চাই হঅ, এবেলা হাদিসত হর, মা কুনতা তাকুলু ফি হাযা হাক্কির রাজুলি। ওয়া এরা বার মনে রাইক্কো, মা কুনতা তাকুলু ফি হাযা হাক্কির রাজুলি। এই তোঁয়ার ডান্ডা গদি আইস্যে দে ফুরুষ। নবী হইলে তো চিনি ফেলাইবো। তোঁয়ার ডান্ডা গদি আইস্যে দে। এই নূর ফুরুষ ইবা হন, নুরানি ফুরুষ ইবা হন? তোঁয়ার ডান্ডাগদি আইস্যে দে নুরানি ফুরুষ ইবা হন? চিনো নি চাই এক্কানা হইবিল। হইতাইল্লে ভাইরে ভাই ফাঁস, হই ন ফাইল্লে নাশ। মানে, আর দেরি নাই। তইলে আঁই এন্দার উগ্গা মসলা হই। নবী কবরত আইবো না? ইয়ান কি অনরার বিশ্বাস? এন হাদিস কোরআনত আছে না? তো ওয়াবিয়ে যদি হাদিস কোরআন মানে, তারা কয় দে নবী হনোদিন কবরত আইতো না। ফটো আইবো দে ফটো। নবী হনোদিন মেরাজ শরীফে সশরীরে ন যায়। ঘুমর মাঝে স্বপ্নত গিয়ে দে স্বপ্নত। ইয়ান ওয়াবিয়ার আকিদা না? হ্যাঁ? আচ্ছা, স্বপ্নর মাঝে রসুল মেরাজ গিয়ে। সশরীরে ন যায়। গুরা গুরা হাদিস কোরআন বেগ্গিন মিছা মাতি ফেলিয়া। আর কবরর মাঝে ফটো অইয়ে দে। তা আঁই উগ্গোত্তু ফুছার লই, লিয়াছড়ি বাজারেদি ফার অতে। আদে গা কি? এই ফটো কা আইস্তো? হদে এবে কবরত কেনগরি আইবো? এডে তোঁয়ারা ফড়াইজ্জো না ফট? তা হদি নবী আইবেল্লা ফট লাইবো না, হদে লাইবো তো। আদে যে মুনকার নকির দুনু আইবো না ন আইবো, হদে আইবো। তে এদুনল্লা ফট ডুয়াইছিলে না? হদে না। তে ফেরেশতা দুনুল্লা ফট ন লাইলে নবীল্লা কা লাইতো? হদে নবী মেডিত দে আইয়ে। ফেরেশতা দুনু। এহন ওয়াবি কাফের না, না হো? এদুত্তুন বড় কাফের না? এদুত্তুন বড় কাফের ইতে। জঘন্য কাফের। ইতে নবীরে নূর ন হর, মেডি হর, ফেরেশতারে নূর হর। অথচ আল্লায় সর্বপ্রথম সৃষ্টি গইত্তে নবীর নূররে সৃষ্টি গইজ্জে না ন গরে? নবীর নূরত্তুন ফেরেশতা সৃষ্টি গইজ্জে, খোদার খোদাই জগৎ বেগ্গিন সৃষ্টি গইজ্জে দে নবীর নূরত্তুন। ইয়ান উঅরে হাদিস আছে, সাহাবা ফুছার লদ্দে, আউয়ালু মা খালাকাল্লাহু, আঁর নূর নবী হদ্দে, আউয়ালু মা খালাকাল্লাহু বিনুরি নাবিয়্যিকা ইয়া জাবির ইবনে আব্দুল্লাহ। ও জলিলুল কদর সাহাবা জাবির ইবনে আব্দুল্লাহ রে, আল্লাহর সৃষ্টির মধ্যে সর্বপ্রথম সৃষ্টি গইজ্জে দে তোঁয়ার নবীরে। তোঁয়ার নবীর নূররে, তোঁয়ার নবীর নূররে। আজিয়া এডিল্লা নূরর ব্যাপারে ওয়াবি অলর আকিদা অইলদে নবী নূর নয়, নবী মেডি। নবী মেডি। আর ফেরেশতা নূর। তইলে ইয়ান আইজো মুসলমান অইতে যে না? ইমানদার অইতে যে না? ইয়ান আঁই দেখাই দিদ্দে, ইয়ান গাইল দি বিলে হন দে। এলাইয়ো। আঁই বুঝাইতাম চাইলাম দে। তইলে নবীল্লা ফট লাইবো। হনে নবীল্লা কি লাইবো? ফট। তা কইতে বন্ধু, তোরা এক ফটর ফল দে, 6 মাসর নুয়ান হদ্দে সই ভাঙ্গার কেস। দুনিয়ার পেপার পত্রিকা বেগ্গিনে তোরা তো ফটর কেস। তো বেশরম বেহাইয়া। এই হাদিস শরীফ এবে হড়ে লই যাবি হ? মা কুনতা তাকুলু ফি হাযা হাক্কির রাজুলে। উগ্গা নুরানি ফুরুষ তোঁয়ার কবরত আইস্যে দে ডান্ডাগদি, ইবার সম্পর্কে তোঁয়ার মতামত কি? হাযা মানে ইবা। মানে হাযা মানে ইবা, ইবা। এই কবরর ভিতর আইস্যে দে ইবা। হাযার রাজুল, ইবা। তখন ইবা বলে নবী উজু চাইবো, নবী বলে ইবা উজু চাইবো। তই চোগো চোগ অইবো না নঅইবো? চোগো চোগ অইলে এলা নবীর সামনে ফেরেশতা অলে তার জিন্দেগির ক্যাসেট ইয়ান ঘুরা শুরু গইজ্জে। ইবা হন আছিল দে? হদে ইবা অনর ওই উম্মতর রসুল, যিবা অনর নাম্বার লইলে দোয়ানত বইলে দে এডো, মসজিদ বিড়ে বইলে দে এডো, আঙ্গুল দুনুয়া তুলিয়েরে এই মুহাম্মদর নামর উঅরে উগ্গা চুমা খাইয়ে। ইবা অনর ওই উম্মত। যে উম্মতে, ও রসুল, অনর প্রেমরে পৃথিবীত বেগ্গুনর উদ্দি প্রাধান্যতা দিয়ে। ইসমাইল আলাইহিস সালামর লাই বছরে উগ্গা গরু জরাইতো, কিন্তু মিলাদুন্নবী আইলে আমার নুরুন নবীর লাই মইষ জরাই দিয়ুম দে। আল্লায় আঁরে কুটি কুটি টিঁয়ার বরকত দিয়ে, আঁর উডানত অথবা আঁরার গুলজারে মদিনার উডানত ডঁর চাই উগ্গা মইষ জরাই দিয়ুম দে আমার নবীর প্রেমত। ফেরেস্তা অলে সাবমিট গইজ্জে, মইষর ছবি সহ, হন বছর জরাইলি ইয়ান সহ। ইয়া রাসূলুল্লাহ, অনর উম্মতর সার্টিফিকেট, ইবা অনল্লাই মইষ জরাইলে, গরু জরাইলে, বড় গরি হঅ সুবহানাল্লাহ। আমার নবীর বিরুদ্ধে হনো কেউ সমালোচনা গইল্লে, উঁয়ার উঁয়ারে বক লইয়েরে থিয়াই গিয়ে দে। তুই আঁর মারে গাইল দিলেও সইজ্য গইজ্জুম, আঁর নুরুন নবীরে গাইল দিলে সইজ্য গইত্তাম ন। এক্কেবারে তোর মাথা দুফালা গরি দিয়ুম। এন হই ফাঁসাফাঁসি গইজ্জিল দে, ছবি ইয়ান নিয়েরে নবীর সামনে সাবমিট গরি দিয়ে। জশনে জুলুস ঈদে মিলাদুন্নবীর মাস আইলে, ভাইঅল বন্ধুঅল ডাকিয়েরে এই জুলুসত গেইলা দে, দুনিয়ারে দেখাই দিবার লাই আজিয়া হন দিন জানস নি? ওয়াবিঅল, মওদুদিঅল, রাফেজিঅল, খারেজিঅল, হিন্দুঅল, বড়ুঅল, বৌদ্ধঅল, খ্রিস্টানঅল, খজাইয়াঅল, গজাইয়াঅল, তোরা আজিয়া জানলে জান, আঁরা আজিয়া কি স্লোগান দির হইতার না? ও বিশ্ববিখ্যাত নবী দুনিয়াত আইস্যে দে ইয়ান হইতে। শান্তির দূত, দুনিয়ার শান্তি লই আইস্যে দে, জান্নাত দিয়া নিয়া গিয়ে দে, ইয়ানর জুলুস গরি দে, বড় গরি হঅ সুবহানাল্লাহ। ইন বেলা, ইন যেত্তে সাবমিট গরিবো, তহন বলে নুরুন নবী মুচকি মুচকি আঁসি দিবো। কি দিবো দে? মুচকি মুচকি আঁসি দিবো। আঁসি দিয়েরে এলা আঁর নবীর নুরানি নজরগান মারিবো। আহা, যারা হজত গেইয়্যে হাজি অলে তারাত্তে বুঝল। মক্কা শরীফত্তুন যেত্তে মদিনা শরীফ যায়, আসতে যাতে রোড ইক্কা চারগো, ইক্কা চারগো। অয় না? ইক্কা চারগো, উক্কা চারগো। গাড়ি যেত্তে চলে রাতিয়া, বাত্তির ফঅর যেত্তে ফইজ্জে, দেখা যায় দে চারগো রোড, চারগো দে কেনে ঝিক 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 জ্বলের। আর ইক্কা ইক্কা গাড়ি ন যায় ক্যা? হদে এডে মাঝে মাঝে ফাত্তর বইয়ে দে, ফাত্তরর ভিতর দুনো দি দুয়ো দুয়ো বল দিয়ে, বল ইন এনে ন জ্বলে, গাড়ির লাইট ফইল্লে জ্বলে, গাড়ির লাইট ফইল্লে জ্বলিলে রোড ভাগ অই গিয়ে চারগো দেখা যার। হদে ইয়া রসুলে পাকর নুরানি নজর যেত্তে ইবার ব্রেইন উজু ফইজ্জে, ইবার ম্যাগনেট জ্বলি উইট্টে, ব্রেইন ইয়ান জ্বলি উইট্টে, ইয়ান নূর অই গেইয়ে। জীবনত হনোদিন আরবি হইত ন জানে দে শুদ্ধ গরি, তাব্বাত ইয়াদা ফরিত ন জানে দে শুদ্ধ গরি, এহন আরবি হতা ন জানে দে শুদ্ধ গরি। ইবা বলে বলাগত দি, ফসাহত দি, শক্তিকার উগ্গা বড় আলেমর ডইল্যা হদ্দে, ইবা এবারত হদ্দে, হাজার রজুলু নবিয়্যুনা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আরে, অভ্যাস অই গেইয়ে দে, এডে হবরর ভিতরে অল দিয়েরে চুম দি ফেলা, সুবহানাল্লাহ। এন হইতে আঁর নবী আর দের ন গরে, এনে বক্কর গরি বুকুত লই বাজাইলে মাত্র হদ্দে ফেরেস্তা, ওরে আর ন জ্বালাতি হইদ্দে, আর বিরক্ত ন গইত্তি হইদ্দে, আঁর উম্মতরে কি দিবি ফুরস্কার, আঁর সামনে দি ফেলা, বড় গরি হঅ সুবহানাল্লাহ। এলা কি ফুরস্কার দিবি, দি ফেলা, আঁর সামনে দি ফেলা। ফুরস্কার কি দিবি দে? তহন ফেরেস্তায় হদ্দে, ইয়া রাসূলুল্লাহ, অনে সাক্ষী থাকন, অনর সামনে অনর উম্মতরে ফুরস্কার দির। কি ফুরস্কার দিয়ুম? নাম কানাওমাতিল আরুস। এন এক্কান ফুরস্কার দিয়ুম দে, অনর উম্মতে এন এক্কান আরামদায়ক জাগা দিয়ুম দে, এডে বিভিন্ন রকমর নিয়ামত আছে, কিয়ারে ঘুমর নিয়ামত দিয়ুম, কিয়ারে চেতনার নিয়ামত দিয়ুম। হডিল্যা দিবি? হদ্দে হুজুর, অনর উম্মত যিবা ফাস গইজ্জে, ইবারে যেত্তে কবরত শুয়াই দিয়া গেইয়্যে, এই কবর ইবারে আঁরা ইক্কা 70 গজ মোটা, ইক্কা 70 গজ মোটা গইজ্জুম। 70 গজ, 70 গজ মানে 140 হাত, 140 হাত। 140, আচ্ছা। এই দেশত হনো ডঁর মাইনষে, এই মাঝে লন্ডনি, আমেরিকানি টালি দে নয় নে। ইতারা 140 হাত ঘর বাইন্দে না? না, ইক্কা 40 হাত বাইন্দে, ইক্কা 40 হাত বাইন্দে। আরে? আর কবর অইবে রে 140 হাত, 140 হাত। 70 গজ, 70 গজ। সুবহানাল্লাহ। আচ্ছা। হদে মোটা গইল্যো। এলা উঅর মিক্কা হদ্দুর গরিবো? উঅর মিক্কা তারা আর 3 হাতর সোয়াই দি। হদে উঅর মিক্কা 70 গজ। হনে উঅর মিক্কা 70 গজ। এলা দৈর্ঘ্য প্রস্থ মোটা অইয়ে না নয়? এলা হদে ইবারে তলা ইয়ান টাইলস গরি দিলি। আহা, গুলজারে মদিনার মসজিদান দেইলাম দে, যিন্দি যিন্দি চোখ থাকে। আঁই তো আর ন গলি ফানলার মনত নাই। এনে ওয়াজ গজ্জি, মসজিদত গলিবার সুযোগ বোধ হয় ন ফাই। আজিয়া যিন্দি চোখ দি, ইন্দি চোখ থাকে। আগতে দুনিয়ার সুন্দর বেয়াগ্গিন ইতারা তোয়াই তোয়াই আনি আনি ফিট গইজ্জে দে, হ্যাঁ। এডে আর সুন্দরর অভাব নাই। সুন্দরর অভাব আর নাই। এন সুন্দর, এন সুন্দর টাইলস দিয়া গিয়ে দে। গলিলে নীল তো মনে হর। এডে এডিলে মসজিদত নমাজ দুই চাইর রাকাত বাড়াই ফিরতে মনে হর। গম লাগবে দে। এসিও আছে ভালো। দেখা যাক না। ও, চাই যে কবরর তলারে এন সুন্দর টাইলস গরি দিয়ে দে, জন্নতর বিছানা যারে হয়, বড় গরি হঅ, সুবহানাল্লাহ। এই 170 গজ, 170 গজ কবর তলা ইয়ানরে বিছানা গরি দিয়ে, হডিয়ার বিছানা, জন্নতর বিছানা। বেহেস্তর বিছানা। এবেলা হয়দে শুধু বেহেস্তর বিছানা দিলে অইতো ন, ইবারে বেহেস্তর উগ্গা পোশাক দিয়ো। বেহেস্তর পোশাক দি ফিন্দাই দিলো। বেহেস্তর পোশাক ফিন্দাই দেওয়ানোর ফরে ইবা হয়দে আঁই ঘুম যাইতাম ন। অইন্য কেউ যাইলে যক গই। আঁরে বেহেস্ত দিয়ে দে আঁর খোদায়, ইয়ানর সৌন্দর্য চাইয়ুম। এন হইয়েরে থিয়াইয়ে। থিয়াই হোনা এক্কানত্তুন আত দিয়ে। দিয়েরে ধরি, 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 এক এক্কান এক এক রঙর ফাত্তর এনা সাজাইয়ে দে। এ সার ধরি, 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 ও হোনাত গিয়ে। এ হোনাত্তুন আঁডি আঁডি আরেক হোনাত গিয়ে। সুন্দর লাগদে। এ হোনাত্তুন আঁডি আঁডি আরেক হোনাত। এ হোনাত্তুন আঁডি আঁডি যিয়ত্তুন শুরু গইজ্জে ফুঁইচ্ছি মাত্তর। বরাবর ইসরাফিলে ফুঁ দি ফেলাইয়ে, বড় গরি হঅ সুবহানাল্লাহ। ইসরাফিলে কি দি ফেলাইয়ে? ফুঁ দি ফেলাইয়ে। নিজরে জন্নত যিয়ান দিয়ে, ইয়ানর সুন্দর শুধুমাত্র একবার বেড়াই আইস্যে দে। হানে ইয়ানর সুন্দর মাত্র একবার বেড়াই আইস্যে দে। এদ্দুরত ইসরাফিলে ফুঁ দি ফেলাইয়ে, লক্ষ লক্ষ কোটি কোটি বছরর কবরর জগৎ ফুরাইয়ে। ইন হাদিস কোরআন বিশ্বাস গইল্লে ইতাল্লা এরি। বিশ্বাস ন গইল্লে ইতাল্লা আছে না? ইয়ান তো খোদা এতাল্লা কোরআন শরীফর শুরুতে হই দিয়ে দে, "যালিকাল কিতাবু লা রাইবা ফিহি হুদাল লিল মুত্তাকিন।" এ কোরআনে হেদায়েত গরিবো দে মুত্তাকি অলরে। যার কলবত ডর নাই, ইতারে হেদায়েত গরিবো না? তইলে আজিয়া ফুত ফুত গইত্তে লাইগ্গো যে, অ ভাইয়া, জাহান্নামি অলর কি শাস্তি অইবো ইয়ান হর? হদে যখন কবরত শুয়াই দিয়ো, এ কবরর মেডি বলে ইক্কেত্তুন উলট মাইত্তে, ফলট মাইত্তে, ও বুলডোজারে মেডি উল্টাই দিয়ে এডিল্লা বলে তোঁয়ার আড্ডি মরমর মরমর গরের। আবার ইক্কে উল্টন মাইল্লে আড্ডি মরমর মরমর গরের। মারে মার, শাস্তি শুরু অইয়ে দে। কবরর একদিনে বলে দুনিয়ার 500 দিন, কবরর একদিন, অর্থাৎ কবরর একদিনে দুনিয়ার 500 দিন। এ তোঁয়ারে এমন কষ্ট দের দে, দুনিয়ার 500 দিন বলে কবরর একদিন যার দে। এডের মইধ্যে ফেরেশতা অক্কলত্তুন দলে দলে আইয়েরে হদে হাম অইতো ন, ইতারে এডিল্লা গরি শাস্তি দিলে অইতো ন, ইতার তলা দি এক্কান আগুনর বিছানা গরি দে। এ আগুনর বিছানা যেত্তে দিয়ে, আরেক দল আইয়েরে হদে না, ইতারে শাস্তি দিলে অইতো ন, ইতারে খোদায় এতেক্কান নিয়ামত দিয়ে, দাঁত দিয়ে, হান দিয়ে, গাল দিয়ে, এতেক্কান নিয়ামত দেওয়ানোর ফরে সময়য়ান কেনে দুনিয়ার ফিছদি হাডাই দিয়ে, আল্লারে কেনে ন চিনিলো, এতাল্লাই তারে জাহান্নামর পোশাক, আগুনর পোশাক পরিধান গরাই দে। আগুনর পোশাক পরিধান গরাই দনর ফরে হদ্দে, ইতারে এই শাস্তি দিলে হাম অইতো ন। আইয়ো, এই শাস্তি দিলে হাম অইতো ন। ইতারে আইয়েরে ফেরেশতা অলে বেহেস্তি অলরে হবরত কি শুভ লাইগ্যে। ফটোয়ান আনি মাঝে মাঝে দেখাও। ফটোয়ান আনি মাঝে মাঝে দেখাও, তাতে আরেক্কানা হষ্ট লাগক। আরে, সমুদ্রের বাপ, মৌলানা ইউসুফ সাব, আঁর বদ্দা নুরুস সালাম সাব, নুরুস সাব সর্দার, আঁর বদ্দা মনসুর আলী সাব, মনসুর আলী না? আতে মনে আছে দাইজি। ইতারা দুনিয়ার 60 বছর, 70 বছর বেহেস্ত হামাই ফেলে। আঁই তো ইতারার মাঝে আছিল, আঁই কেন ন ফাইলাম? আঁই কেন ন ফাইলাম? আঁই তো ইতারার মাঝে আছিলাম। ইতারা দুনিয়া গইত্তো যাইয়েরে আখেরাত হামাই ফেলাইয়ে। আঁই কা আখেরাত হামাই গরি ন ফাইলাম? আফসোস গরিবো না? তে আর আফসোস গইল্লে কি ফেরত আইবো না? আফসোস গইল্লে কি আর গুনাহ মাফ অইবো না? আফসোস গইল্লে কি আর শান্তির আশা কোনোদিন আছে না? এতল্লা হইতে দুনিয়া ইয়ান, الدنيا مزرعة الآخرة। আখেরাতর খেত গরিবল্লা শুধু ইয়ান গরো। আজিয়া ফুত ফুত গইত্তে লাইগ্যো দে। এই ফুতাইনরে বিল্ডিং বাঁধি দনর ফর বাবত্তু ফদান আইবার শান্তি নাই। আঁর ফুতাইনরে উগ্গা ঘর আলমারি গোলা দিতাম। ইয়ার ফরে আঁর ফুতাইনরে এক দুন এক দুন জমিন দিতাম। ইয়ার ফরে আঁর ফুতাইনরে এক্কান এক্কান মার্কেট দিতাম। হষ্ট গরি আঁর ফুতাইনে তো হন ন ফারিবো। আঁর ফুতাইনে সুখ শান্তি থাইবো, আঁই হবরত শান্তি থাকিম। ফুতরে সুখ দিলি, তুঁই হবরত সুখ থাইবা দে ইয়ান হনে হইলো? ইয়ান হনে হইলো? তুঁই যেত্তে হবরত যর গই, তোঁয়ার ফুতাইনে তো এক্কানা আফসোসও গইত্তো ন। হইবো দে, চল, সন্দুকর তলে কি আছে চাই, বালিশর তলে হনো কিছু আছে নি চাই, হডে কি আছে কেন, তোঁয়ার যার আগে তে লুকাই ফেলে ফেলে চেষ্টা গরে দে কেন না? মৌলভী সাব গরে হদ্দে তোরা যাইয়েরে আঁর বর হবরত 4 দিন ভর কোরআন শরীফ ফর গই, অনে ফুরাইলে আইয়েরে টিয়া লই যাইস, আঁরা যাইতাম ন। আরে, যে ফুতল্লাই তুঁই ইন গরর, এ ফুতে হইবো দে 12 টেক্কা হঅর আনিস, ওডা 13 টেক্কা বেন আনিস। ফুসি যাইবো গই যা, 13-15 টেক্কা বিকি ফেলিবি। আরে, কিল্লা ফুত ফুত গরর দে, ফুতে কি সাহায্য গরিবো দে হঅ না। আর তুঁই যদি গইজ্জো দে আঁই এই আগামী বছর এই ঈদে মিলাদুন্নবী এবং চাইর ফির অলির ওরস গরিবাল্লাই এই মসজিদর মাঠত অ খোদা জীবনত বউত ধন দৌলত দন নিক্কা দি ফেলাই। আঁই চোখ হারিয়েরে উগ্গা মইষ দি ফেলাইয়ুম, উগ্গা গরু দি ফেলাইয়ুম, এন হইয়েরে যেত্তে চট গরি দান গরি ফেলাইয়ো। এ দান গরনর মারে মারে খোদার গোস্সা ফানি অই গেইয়ে। গোস্সা ফানি অই গেলে বলে এলা কি অইয়ে জানো নি? আল্লায় বলে ফেরেস্তা হদুগুন এদিন তৈয়ার গরি আইজ্যি। হদে ইবা মারা গেলে ঘরত্তুন যেত্তে মঞ্জিল গরিয়েরে নেলা, এই মঞ্জিলর গুরাত্তুন লই তোরা শুধু হবি দি, মারহাবা আহলান সাহলান মারহাবা, মারহাবা আহলান সাহলান মারহাবা। ফোয়া অলে হাঁদক গই, ঝি অলে হাঁদক গই, আরাইল্যা ফারাইল্যা হাঁদক গই। তোর আনন্দ, তোরা যেত্তে মারহাবা দি দিবো, ও তোঁয়ারা হল্লে, হনে শুধু তোঁয়ারা মারহাবা দি দি লই যাইবাল্লাই। হদে আঁরারে ফাটাইয়ে দে আঁর খোদায়। কিয়া? তুঁই বলে দান গইজ্জিলা দে, তুঁই বলে নমাজ ফইজ্জিলা দে, তুঁই হজ গইজ্জিলা দে, তুঁই যাকাত দিলা দে, ইন বেগ্গিনরে দলামোছা গরিয়েরে ফেরেস্তা বানাই ফাটাইয়ে দে, তোঁয়ারে মারহাবা দি দি লই যাইবাল্লাই। বড় গরি হঅ সুবহানাল্লাহ। হডে লই যাইবা? তোঁয়ারে দোজখত নিতাম না তো। তোঁয়াল্লাই আজিয়া হবর অইবো জান্নাত। রসুল মদিনা শরীফত্তুন বাইর অইয়ে, তোঁয়ার ডইল্যা আশেক আল্লাহ ইতরে নবী মোলাকাত গরিবো। তোঁয়ারে মারহাবা দি দি নিবাল্লা আইস্যি দে। তইলে বুঝাইতাম চাইলাম দে, এই কবরওয়ালার কবরত যাইবাল্লাই তৈয়ারি যদি লন ফরে, চোখ হাডি দান গরন ফরিবো না? হনে চোখ হাডি গরন ফরিবো? হডে গর? এ হনে কইতে ধার খরচ গরি ফাইল্লে ফুতল্লাই 1 ঘন্টা জোড়া দে। উদে 1 ঘন্টা, উদে 1 ঘন্টা জোড়া দে। 1 ঘন্টা কে বেচিবো বুলি হইলে ঘুম নাই। আত্মীয়র বাড়িত গিয়ে গই, সুদির বাড়িত গিয়ে গই, মুদির বাড়িত গিয়ে গই। তোঁয়াই বেড়াই আনি 1 ঘন্টা টিয়া জোগাড় গইজ্জে দে গইজ্জে। বুঝছো না? কেন ভাই লেখা তোঁয়াল্লাই 1 ঘন্টা জোগাড় গরি। তুঁই হবরত যাইবা দে, এই হবরখানল্লাই তুঁই কে জোগাড় গরি ন ফাইল্লা? কি গইল্যে চাই হঅ দুনিয়াত। হডে দান গইজ্জো? 5 টিঁয়া ইয়া 10 টিঁয়া। ফঅররে দান ছাড়া ডঁর চাই দান গইজ্জো দে এইল্যা হজনত জীবনত হন দেখাইত ফারিবা? ওই আঁর মাহমুদ সদর ফারিবো। অয় না? অয় না? ইবা ফারিবো। তোঁয়ারা বাদ ন ফারর কা? তোঁয়ারা বাঁধি বাঁধি রাখো, বাঁধি বাঁধি রাখো। নিয়াস বন্ধ অইলে মাত্র খালি মইল্যি আর আইয়েরে ফুতানি অখন এলিয়ে তোঁয়াল্লাই দিতো ন। ফুতানি দিতো ন। আজি আঁর ভাইর ফোয়ালরে হইদ্দে, আঁর বদ্দাল্লাই কিছু গইজ্জো না। হদ্দে বাবা টিঁয়া নাই। তো টিঁয়া ন থাইলে আঁরা বেগ্গুন আছি না, বৈঠক গইজ্জো না। কিছু এক্কান গইজ্জুম দে। বাবা টিঁয়া নাই। ইতে হনো বতি ইতারে রাজি গরি ন ফারি। তে আঁই যাইয়েরে ইতার ঘরত বেতন দিতে হদ্দে রে ইয়া। তে আস্তে সময় টিঁয়া 10,000 দিয়েছি। আর তোর জিয়ান গরিবে ঘর গইবো। এই 200-300 মিশাল খানা গইজ্জে। আঁই যখন মগে গরু উগ্গা লইলে বেগ্গুন শরিক অইতাম দেরি। আরে, চাইর ফাঁচ ভাই নাই নিয়া? বাবা টিঁয়া নাই। এই আরো হদ্দে বেগে ভালা অইয়ে, মরি গেইয়ে, মারি গেইয়ে। তুই হদ্দে বল। বেগে ভালা অইয়ে, মরি গেইয়ে, মারি গেইয়ে। কেন ফুত জনম দিয়ে দেখন নি? কেন ফুত জনম দিয়ে? এতাল্লাই এলম কালাম ন থাইলে জাহেল অলল্লাই কিচ্ছু নাই। এক্কান সেগুন বাগান বেচি ফেলাইতে 2 লাখ না হত। আর দিনে আঁরা চাই দিনে হইতো ভাই, ইতা কাম ভুল গইজ্জি। তোঁয়ার টিঁয়া উগ্গা কুড়াই ভাঙি ফেলাই। আর বে ক্যান্সার। ও 4000 কোটি আছে, তুমি বেনি। আঁই দাদা, আঁই 2-4-5 দিন 1 লাখ খাম। তুঁই আল্লাহ চিন্তা ন গইজ্জো, এই 4000 ইন্দি ওষুধ খাবি না হবে, আর ফোন সোন কিনে দোয়া গরি দিবি। আলহামদুলিল্লাহ। এডে আল্লাহর ডর আছে দে, এনে ভাইর হক ইয়ান আদায় গইজ্জি দে। আর কি অইলে তো হবি দে না, আঁই তো মরি গেলে তোর ফোয়া তুলি লইবি। আল্লাহ, আল্লাহ, আল্লাহ। হইতাম চাইজ্জে, যত দান গরিত ফারিবে এত আল্লায় দিবো, যত দান গরিত ফারিবে এত আল্লায় দিবো। দান গইল্যে ধনী, যে দান গইজ্জে ইতে ধনী, দান গইল্যে মাত্র খোদার গুস্সা ফানি অই যায়। উয়ারে ফুয়ারে কবরত ফাস গরন, জন্নত কামাই গরন, দান ছাড়া আল্লাহর কাছে উত্তম জিনিস আর কিছু নাই। কারণ এবাদতত ভুল আছে, নামাজত ভুল আছে, রোজাত ভুল আছে, হজত ভুল আছে, দানর মধ্যে ভুল আছে না? এই আবার, এই দানর মধ্যে ভুল আছে না? দুরূদ শরীফ পড়ো, সালাতুন ইয়া, সালামুন ইয়া হাবিবাল্লাহ। আবার দানর মধ্যে ভুল আছে না? হনো নম্বর ভুল নাই। এতাল্লাই যারা জীবনত একবার চক্কারি দান গরি ফেলাইতে যু, ইতে দুনিয়াও পায়, আখেরাতও পায়। না বলে করিলে? কেন নিয়ত গইল্যে তো খোদা রে, আঁই তো আইজ 14-15 বছর শাদি গইজ্জি গো, ফুজ্জি ন অয়। আল্লাহ, বউত তাবিজ দোয়ার মুলুর বাড়ি বাড়ি দুঁইজ্জি। আল্লাহ, এবার আঁই দুঁইতাম না, আঁই তোঁয়ার নবী এবং অলি অলর ওরস গরিবাল্লাই গুলজারে মদিনাত উগ্গা মসজিদ বানাইয়ুম। আল্লাহ, তুঁই আঁরে উগ্গা আঁর ফছন্দ অয় দে, আঁর হইলজা ভরি যায় দে, এডে উগ্গা মরদ ফোয়া দান গর, বড় গরি হঅ সুবহানাল্লাহ। ইয়ান মান্নত গইল্যে দে, ইয়ান কি গইল্যে দে? মান্নত গরন জায়েজ আছে না নাই? মান্নত গইল্যে দে, এলা যেবে দান গইজ্জে, ইবে যদি ফুত ফাইয়ে দে অয়, আল্লায় হঅ দে আঁই দুরূদ শেষ গরি ন দি, তুই দান গইজ্জুস দে আঁরে, দান গইজ্জুস দেরি, তোরে তো আঁই 10 দিয়ুম, 10 ভাগর এক ভাগ এনে তোরে ফুত দিয়ে দি। আর হঅ না, আর অ খোদা, আঁত্তে মরণ ফইজ্জন্ত বেরামত্তুন শেফা লাগের দে, ইয়ানও দিলাম যা। আর কি লাগের হঅ না, আল্লাহ রে, আঁত্তে মওতর বিছানাত্তুন নবীরে লাগের দে, ইয়ানও দিলাম যা। আর কি লাগের হঅ না, আল্লাহ, আঁত্তে মওতর কবরর ভিতর সোয়াল জোয়াবত ফাস গইত্তাম মনে হঅর দে, ইয়ানও দিলাম যা। আর কি লাগের দে, কবরর শান্তি থাইকতাম মনে হঅর দে, ইয়ানও দিলাম যা। আর কি লাগের দে, অ খোদা, মিজানর ফাল্লাত আঁর নেকির ফাল্লা ভারি অইবাল্লাই লাগের দে, ইয়ানও দিলাম যা। আর কি লাগের দে, 30,000 বছর রাস্তা, চুলত্তুন চিউন অইবো, তলোয়ারত্তুন ধার অইবো দে, জাহান্নামর ফিডর উদ্দি ফার অইয়ুম কেনে, যা ইয়ানও ফার গরাই দিলাম, বড় গরি হঅ সুবহানাল্লাহ। আর কি লাগের দে? আল্লাহ, আঁত্তে সিদ্দিক আকবরর উয়ারে বিয়স্ত লাগের দে। যা, দান গরর উয়ারে উয়ারে সিদ্দিক আকবরর বিয়স্ত দিলাম, বড় গরি হঅ সুবহানাল্লাহ। আরে বলে দি, কানা রফিকি ফিল জান্নাহ মান আনফাকা দিরহামান ফি মাউলুদিন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, কানা রফিকি ফিল জান্নাহ। হতক্কান দিছ, উগ্গা মসজিদত আছো, তোঁয়ারা দুনিয়ার ফোয়াইনত্তে শুরু গরি বিয়াস্ত ফইয্যন্ত প্রত্যেকটা গাঁথি পার গরি দিয়ে। এরইল্যা জীবনে একবার অইলেও দান গরি ফেলন দরকার, বড় গরি হঅ সুবহানাল্লাহ।